제철인 거네요. 네, 그렇겠네요. 겨울철에 가장 맛있다는 참숭어. 전국 각지의 미식가들을 찾아 길을 떠날 시간입니다. 아유, 찾으시는 분들이 꽤 많겠군요. 예년만큼은 못하지만 하동 참숭어만 고집하는 분들이 계신다고 합니다. 그만큼 매력이 있다는 거잖아요. 네. 싶어요. 어디로 가시는 거예요? 부산에 자갈치하고 광안리하고 네. 울산, 방어진항 거의 다 들어가요. 우와, 이렇게 살아있는 채로 그러면 부산 지역, 경남 지역 사람들이 맛볼 수 있는 거예요? 네, 매일매일 오거든요. 네. 그냥 매일매일 공사하고 있어요. 겨울 바다의 진리 하동 참숭어 이제 본격적으로 맛볼 시간입니다. 야, 자식처럼 진짜 애써 키운 숭어네요. 네. 어우, 녹차를 먹어서 그런지 빛깔이 더 푸르른데요. 그렇죠. 네. 색깔 좋죠, 그죠. 먼저 각종 채소를 듬뿍 넣은 다음 고추장과 식초를 적당히 넣고 어머니의 손맛으로 버무린 새콤달콤한 참숭어 회무침입니다. 입에 침 고이는 분들 많으시죠? 아유. 저요. 다음은 고소한 참숭어 전이고요. 하동 사람들이 특히 좋아한다는 참숭어 미역국입니다. 오. 쫄깃쫄깃한 참숭어 회도 빼놓을 수 없겠죠? 하동에서는 옛날부터 이거 김에다가 예, 참숭어를 싸먹으면 맛이 좋습니다. 아, 이 김! 네, 보통 김을 생선 싸먹는 건 과메기 말고는 전 잘 못 봤는데 김에다가! 그렇죠. 이야, 숭어들 이야, 이거 하동에서 생각 잘 하셨네요. 이 채소가 아니라 김에다 싸시는 먹어야 제맛이 나요. 왜냐하면 겨울에는 숭어가 제맛이 나기 때문에 육질도 참 좋고 아유, 저 맛이 어떨까요? 정말 상상을 초월하는 맛이었는데요. 쌈이 너무 커서 온몸으로 표현할 수밖에 없었습니다. 이게 무슨 뜻인지 맛있다는 얘기인 거죠? 뛴다는 뜻이에요. 하동김이 예전에 많이 났었어요. 하동김을 전국적으로 정말로 알아줬는데 지금은 이제 김이 안 나는데 그때부터 김을 숭어에 싸서 드셨어요. 네. 그랬는데 지금은 이제 뭐 하동김이 없으니까 이런 김우리를 사는데 그래도 그 맛이 날 거예요. 야, 김이 이렇게 많이 나서 김에 싸먹었던 거네요. 김맛이 더 좋으니까 더 맛있으라고 먹는 게 아니었나? 하동김도 옛날에는 알아줬어요. 뭐 하동김도 워낙 유명하니까 또 참숭어랑 궁합이 맞겠군요. 그리고 겨울이면 하동분들이 꼭 드시는 음식이 있다고 합니다. 근데 미역국에다 또 숭어를 넣네요? 예, 이거 생선 이 숭어는 원래 비린내가 없어요. 비린내 없어가지고 이거 시원하고 그래서 미역을 넣어가지고 이 드시면 뭐 남자분들이나 아이들들이 먹을 때도 참 좋고 남자분들 술 먹었을 때 특히 아침에 해장국으로 참 좋아요. 야, 숭어는 뭐 일단 못하는 요리가 없네요. 보통은 뭐 회만 되는 회만 맛있는 생선도 있는데 회를 해도 맛있고 국으로 해도 네. 맛있고 진짜 뭐 도다리 성게 미역국은 봤어도 숭어 미역국은 처음 봤어요. 네, 저도요. 일단 이게 국물 맛이 진짜 끝내주죠. 미역국이 담백해지면서 아우 시원하다. 오, 깔끔하고 시원한 맛이 아 숭어한테 또 이런 맛이 있었네요. 녹차를 먹어서 그런가? 그렇죠. 하동의 명물 녹차와 참숭어가 만나 최고의 조합을 이룬 녹차 참숭어. 맛은 물론이고 성인병 예방에도 좋습니다. 아니, 녹차 먹은 아주 귀한 참숭어인데 예. 예전이랑 지금이랑 좀 어때요? 네, 일본 뭐 방사능 이런 문제로 여러 가지 관계로 인해서 우리가 작년에 비해서 한 3분의 1이 축소됐다고 보면 됩니다. 판매량이. 네, 많이 애써 키운 건데 조금 섭섭하기도 하고 그러시겠어요. 예, 속이 많이 상해서 자식같이 키운 내 고기인데 이렇게 안 팔리고 있으니까 걱정도 많이 되고 마음이 굉장히 안 좋습니다. 이렇게 맛있는데 그죠? 그렇죠. 몸에는 최고죠. 겨울철에는 뭐? 숭어! 지금 하동엔 제철 맞은 녹차 참숭어가 한창입니다. 깨끗한 노량 앞바다에서 키워 방사능 걱정 없는 참숭어 믿고 많이 많이 사랑해주세요. 지금까지 창원이었습니다. 네, 잘 봤습니다. 이게 하동의 세 가지 자랑거리잖아요. 녹차, 참숭어, 김. 이렇게 조화를 이룰 줄 미처 몰랐네요. 그러니까 김에다 참숭어 회를 싸먹으면 세 가지를 한꺼번에 먹는 네. 거네요. 아유. 아, 참숭어 미역국 한 그릇이면 감기 기운 싹 달아날 것 같은데. 네, 아유. 네.